วัสดีครับผม ช่องลุงน็อตแชนแนลนะครับผม กะสิได้มาบอกกล่าวพี่น้องพ่อใหญ่แม่ใหญ่ พ่อแม่พี่ป้าน้าอาทั้งหลายครับผม ไปเลือกตั้งนะครับเด้อ 8 กุมภานี้อย่าลืมไปเลือกตั้งนะครับผม เข้าไปกันหลายๆ ไปซอยกันเลือกตั้งเอาผู้แทนราษฎรบ้านเฮาครับผม ผู้ใดมักเบอร์ใด พรรคใด ต้องการแบบใด ตามใจเลยครับผม เอาที่ท่านคิดว่าเหมาะสม ที่ท่านว่าคักนะครับผม ไปเลือกโลด พรรคใดก็ดีเมิดครับผม แล้วแต่ผู้ชอบนะครับเนาะ ชอบพรรคใดก็ไปเลือกพรรคนั้นครับผม สมความมุ่งมั่นปรารถนาของท่าน เอาให้ฮู้จักครับผม พรรคใด ให้มันได้ฮู้ว่าพรรคใดดีบ่ดี ก็ให้ได้ฮู้จักตอนนับคะแนนนะครับเนาะ พี่น้องก็แล้วแต่นะครับผม เห็นบ่คือกันครับ สิไปเลือกตั้งก็ให้ไปหลายๆ ครับ ออกมาหลายๆ อย่าไปนอนหลับทับสิทธิ์ครับเนาะ ผู้ใดบ่ไปก็หมดสิทธิ์เด้อครับ หมดสิทธิ์เลือกตั้งเนาะครับ ไม่มีสิทธิ์เนาะครับเนาะ พากันไปเด้อ พ่อตู้แม่ตู้ แม่ใหญ่แม่ใหญ่ก็ได้ครับผม มื้อนี้ก็สิบอกวิธีเลือกตั้งเนาะครับเนาะ ผู้เฒ่าผู้โถเพิ่นฮู้จักนะครับ ว่าไปเลือกแบบใด สีนี่มันหลายๆ สีเด้ครับเนาะ มันมีสามใบเด้ พ่อใหญ่ งวดนี้มันบ่มีสองใบคือเก่าเด้ ครับผม มันมีลงประชามติพร้อม พ่อใหญ่ครับ มีลงประชามติ มีเลือกเบอร์ เลือกพรรค ลงประชามติครับผม แบบเนี่ยมันยุ่งยากผู้เฒ่าผู้โถเฮาอยู่เด้เนาะ ผมว่านะ เพราะว่ามันหลายใบ แต่กี้มันสองใบ พ่อส้นแม่ส้นก็ยังยากอยู่เด้เนาะครับเนาะ คิดบ่ออก สิเลือกเบอร์ใดล่ะหล่าเอ้ย ว่าซั่น สิเลือกเบอร์ใดก็เลือกบ่ได้ คิดบ่ออก จักใบนี้เป็นกาแบบใด กาผิดก็หลายครับผม ฟังเด้อครับ พ่อใหญ่แม่ใหญ่ พ่อตู้แม่ส้น ฟังลูกสิเว้าให้ฟังครับผม พ่อใหญ่แม่ใหญ่ พ่อตู้แม่ส้น อีโพอีเบะครับผม ไปปุ๊บให้ถือบัตรเข้าไปหาเจ้าหน้าที่เลยครับผม หาเจ้าหน้าที่เพิ่นก็สิเบิ่งให้นั่นแหม ชื่อเฮามีบ่น้อ เลือกงวดนี้มีชื่อบ่ หมายเลขเท่าใด ถือไปเลยครับ อีพ่อน่ะถือไปครับ ให้เจ้าหน้าที่เบิ่งให้ พอเบิ่งไว้แล้ว เฮาก็เบิ่งฮู้ว่าเลขที่เฮาอยู่เลขที่นี่ปุ๊บ เฮาก็ถือไปให้เจ้าหน้าที่ที่นั่งอยู่โต๊ะทางเข้านะครับผม เอาบัตรประชาชนให้เพิ่นครับผม ผู้ที่บ่มีบัตรก็ต้องเอาบัตร เอาอย่างอื่นนะครับผม ใบขับขี่ก็ได้ คันขับรถเนาะ ให้เพิ่นปุ๊บ เพิ่นก็สิกรอกให้เฮาล่ะครับ กรอกข้อมูลต่างๆ เฮาก็บ่ต้องเฮ็ดหยัง ยืนเที่ยงที่ดีโลดครับ บ่ต้องเฮ็ดอิหยัง ยืนเบิ่งเพิ่นเฮ็ดอยู่หั่นล่ะ เพิ่นก็สิบอกเฮาขยับจ๊อกแจ๊ก จ๊อกแจ๊ก จ๊อกแจ๊ก ไปฮอดสามคน ก็จบ เพิ่นก็ฉีกแค่ให้เฮาใบนั่นครับ ใบที่เพิ่นฉีกให้เฮาล่ะครับ พร้อมบัตรประชาชนเฮาหั่นล่ะครับผม ถือไปครับผม ถือไป มันถือไป มันมีกล่องครับผม มีอันช่องให้เฮากากบาทก่อนครับ เพิ่นสิให้เฮาสองใบเด้ครับ พ่อใหญ่ อีพ่อ อีแม่ เพิ่นให้เฮาสองใบเนาะ สองใบนี่เพิ่นสิมีหยังฮู้บ่ครับ มีพรรคครับผม พรรคหยัง มักพรรคหยังก็ว่ากันไปครับผม อยากได้พรรคใดก็กาเอาเบิ่งเอาครับผม อันใบที่สอง เอาหยังครับอันนี้ ใบที่สองกาเบอร์ มักเบอร์ใด เบอร์หยังก็ว่ากันไปครับ อยากได้เบอร์ใดครับผม สีเขียวเนี่ยเลือกพรรคนะครับเด้อ อย่าลืมเด้ สีเขียวเลือกพรรค สีเขียวเลือกพรรค สีม่วงเนี่ยเลือกเบอร์ สีม่วงเลือกเบอร์ จำไว้เด้อ สีเด้ออีพ่อเด้อ สีม่วงเลือกเบอร์ สีเขียวอะเลือกพรรคครับผม จำไว้ให้ดีครับผม อย่าลืมเด็ดขาด เฮากาก็จะไปกาน้อยแง่น้อยแง่ อย่าไปกาจังซั่นครับ ขีดเลย สี่เหลี่ยมมันนะครับผม มักพรรคใด มักเบอร์ใด ขีดตั้งแต่ข้างขอบอันสี่เหลี่ยมครับ จื๊ดออกมาใส่ขอบสี่เหลี่ยมฝั่งนี้ แล้วก็จุกปากกาใส่ทางนี้ ขอบสี่เหลี่ยมฝั่งนี้ก็ดึงจื๊ดมาใส่ฝั่งนี้อีกครับ เป็นกากบาทแล้วครับ อย่าไปกานอกขอบเพิ่นเด้ มันเป็นเสียสิทธิ์เด้ครับ มันเป็นบัตรเสีย อย่าไปกานอกขอบ เฮากาอยู่ในขอบนั่นล่ะครับผม แล้วอย่าไปกาหยัง อย่าไปเฮ็ดรูปหัวใจเด้อล่ะ ไปลักอีแม่ใหญ่บ่ได้เด้ เฮากาเด้ เพิ่นบ่ให้รูปหัวใจครับผม กากบาทจึ๊กจึ๊ก ให้มันชัดเจน เพิ่นค่อยโอเค เฮาค่อยได้ครับผม นั่นล่ะครับผม สีเขียวน่ะ เฮากาสีเขียวแล้วมันเลือกพรรคแล้ว แม่นบ่ล่ะครับผม พอฮอดสีม่วง ไปสีม่วง พวกเฮากางออก เฮากาสีม่วง เฮากาคือเก่าหั่นล่ะครับผม เฮามักเบอร์ใด เฮาก็เบิ่งเอา อันแรกนะครับ สีเขียวเนี่ย เฮาเลือกพรรค เฮาเบิ่ง เฮามักพรรคใดเนาะ พรรคใดเฮาก็เบิ่งเอา เฮามักพรรคใดเฮาก็กาพรรคนั้น ให้มันตรงกับอันพรรคเพิ่นหั่นนะ บัดยาม บัดนี้ ขะยามมันสีม่วงเนี่ย เฮาเลือกเบอร์เนาะ เฮามักเบอร์ใดล่ะ เบอร์ใด อัน แล่นหน้าบ้านเฮาน่ะครับผม แล่นหน้าบ้านเฮา แล่นไปแล่นมา แล่นมาไป ประกาศ วันที่ 8 กุมภาพันธ์ เลือกเข้าคูหา เลือกคูหากากบาทนะครับ หั่นละ บ่แม่นกาหอยแมลงภู่เด้ ขายกับข้าวบ่แม่นครับผม วันที่ 8 กุมภาพันธ์ เข้าคูหา กาหยังก็ว่ากันไปครับผมเนาะ กากบาทก็ว่ากันไปนะครับ หั่นล่ะครับผม ให้เฮาเบิ่งดีๆ ครับผม สีเขียวเลือกหยัง เลือกพรรค สีม่วงเลือกหยัง เลือกเบอร์ นั่นล่ะครับ พอเลือกเฮากาแล้ว เฮากาแล้วเฮาก็พับตามฮอยเก่าเพิ่นนั่นละ เฮาก็ถือที่ดีที่ดีที่มาหาเจ้าที่ เพิ่นสิบอกเฮาดอก เฮาก็จะพาเฮ็ดเร็วเนาะ มันสิตั้งสติก่อนสตาร์ท สตาร์ทตัวเฮานี่ล่ะ ย่างนี่ล่ะครับผม ย่างไป เฮาก็ให้เจ้าที่เพิ่นจะบอกนะ หยอดนั่นนะพ่อใหญ่เด้อ เฮาก็สิเบิ่ง เฮาก็ฟังเพิ่นบอกก่อนเนาะ สีเขียวหยอดได้ละล่ะ เพิ่นก็สิบอกนะครับ สีเขียวน่ะหยอดกล่องนั้น พรรคเพิ่นก็ฮู้จัก เพิ่นสิบอก เฮาก็หยอด บ่ต้องฟ้าวครับ สีม่วงก็หยอดได้ละ ก็หยอดกล่องนี่ เฮาก็หยอด อย่าไปหยอดประชาชนให้เพิ่นเด้ หยอดประชาชนให้เพิ่นบ่ได้เด้ครับ หยอดประชาชนไปเจ้าบ่ได้เด้อนี่ หมดสิทธิ์อีก เป็นหยังติ เพราะว่าต่อไปน่ะ มันสิไปลงประชามตินะครับ เฮาหยอดแล้ว เฮาก็ย่างไปอีก ไปฮอดมันก็ไปมีโต๊ะดังคือเก่าหั่นละ ย่างๆ เฮาก็ไปให้บัตรประชาชนให้เพิ่นคือเก่า รอบที่สองครับผม รอบที่สอง เพิ่นก็สิกรอกก๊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 อก อีพ่อใหญ่แม่ก็ยืนตรงโลด ยืนเบิ่งเพิ่นกรอกหั่นละ เขาลูกหลานบอกหยังก็จับมาตามเพิ่นหั่นละ แล้วเพิ่นก็สิยื่นเฮาคือกันละ บาดนี้ใบเดียว ใบเดียว ในใบเดียวเด้อบาดนี้ ใบเดียวครับ ประชาชนเพิ่นยื่นให้เฮา ประชาชนครับ ใบลงประชามติ เฮาก็ไปหม่องกล่องนั่นนะครับผม สี่เหลี่ยมมัน อันที่เฮาเอาคนเข้าไปได้หั่นละ น้อยๆ แคบๆ น่ะ ไปยื่น เฮาสิเห็นชอบ บ่เห็นชอบ เฮาก็ลงประชามติเพิ่นล่ะครับผม คันเฮาบ่ โอ้ย บ่อยากลงดอก เฮาก็มีช่องอยู่ ก็กามันหั่นล่ะครับ บ่ต้องลงหั่นล่ะ แล้วก็เฮาสิกาลง กาลงแล้วแต่เฮาครับผมเนาะ เพิ่นก็มีช่องให้เฮาเลือกอยู่ เฮาบ่ลงก็ได้ครับผม อันเฮาก็กาให้มันถืกช่องครับผม รับไม่รับหั่นล่ะครับผม บ่แม่นรักไม่รักเด้อ รับไม่รับหั่นเด้อครับผม พอเฮาได้ปั๊บแล้วนะ ยามลูกเต้าโทรมาอย่าไปรับเด้อ ลืมบอกก่อนนะ ลูกเต้าโทรมา โทรศัพท์ใส่สูงส่งออกไปนะ ลูกเต้าโทรมาตอนนั้น พ่อใหญ่ไปถอดโทรศัพท์มันบ่ได้เด้ เพิ่น โอ้ย ผิดกฎหมาย ยังว่าบ่ได้ ลูกเต้าโทรมาก็ไว้หั่นละ ดังหั่นละ บักหล่ามึงถ่าก่อน ให้พ่อลงเลือกตั้งก่อน แล้วก่อนค่อยโทรมาใหม่ ปล่อยมันดังหั่นละ อย่าไปเอาออกมาเด้ เพิ่นเบิ่งอยู่เด้ ตาเพิ่น เอา อย่าไปเอาออกมาครับผม มันผิดกฎหมาย เพิ่นจับเด้ อย่าไปเอาออกมาเด้อ ลูกโทรมาหยังดัง โทรศัพท์ดัง อย่าไปจับโทรศัพท์ อย่าเอาโทรศัพท์มาถ่าย อย่าไปฉีกเด้ แต่ว่ามัน เอ้ย โทรดูใจฮ้ายฉีกใบเลือกตั้งบ่ได้เด้ ผิดกฎหมายอีกครับ เฮาเฮ็ดหยังก็อย่า ในคูหาเลือกตั้ง เฮาเฮ็ดให้แล้วก่อน แล้วเฮาก็ พอเฮาเฮ็ดเรียบร้อยแล้ว เฮาไปหยอด ได้ใบมาปั๊บ เพิ่นก็สิ ตอนนั้นลงประชามติ เพิ่นก็สิให้คือเก่าหั่นละ บัตรประชาชน ใบลงประชามติ ที่พอกา เอาไปกาบ่ล่ะ กาบ่แล้วก็รับไม่รับก็ เฮาก็กา แล้วแต่ ย่างไปให้เพิ่น เพิ่นก็สิบอก หยอดลงนี่เด้อพ่อตาเด้อ เฮาก็หยอดลงให้เพิ่นแหละ ส่ำนั้นครับ พอแล้วแล้วบัดนี้ เฮาก็ย่างออกมาทางออกหั่นนะครับผม หั่นล่ะ บาดลูกเต้าโทรมารับโลด บ่เป็นหยังดอก โลด มันมาพอดีเขาปล่อยมันไปโลด ด่ามันไปโลด มาขอเงินก็บ่ให้หัวมัน หั่นล่ะครับผม จั่งซี้ล่ะ ลูกหลานมาบอก ย้านอีพ่ออีแม่ พ่อหยงพ่อใหญ่ อีโพอีเพน่ะลืม ลืมอย่าไปเฮ็ดเด้อ เข้าในคูหาการเลือกตั้ง เฮามีโทรศัพท์ก็อย่าไปเอาออกมานะครับผม เฮ็ดภารกิจให้เฮาแล้วก่อนเรียบร้อย ลงเลือกตั้งเรียบร้อย กาอยากได้ผู้ใดก็เลือกเอา กาตามเบอร์ พรรคใดก็กาตามพรรค ขีดให้มันชัดเจน อย่าไปอะเยาะแยะแยะ อย่าไปเฮ็ดรูปหัวใจหัวเจย อย่าไปขีดถูกเด้อพ่อใหญ่เด้อ อีพ่ออีแม่เด้อ เฮ็ดตามมันล่ะครับ มาเรื่อยๆ มาฮอดประชามติก็ยื่นบัตรอีก ยื่นบัตรสองเทื่อ คันลงเลือกตั้งนะ ตอนกากบาทเลือกตั้งนั่นน่ะ ส.ส. เนี่ย อย่าไปหยอดบัตรประชาชนเจ้าของเด้อล่ะ บ่ได้เด้ บ่ได้เป็นลงประชามตินำเพิ่นน่ะ หนาวเด้เจ้าน่ะ เบิดสิทธิ์เด้ หั่นล่ะครับ ตั้งสติก่อนสตาร์ทเจ้าของน่ะ ไปเลือกตั้งน่ะ ให้เบิ่งดีๆ อีโพอีเพก็ได้ ให้เบิ่งคักๆ ให้เพิ่นให้มั่นใจค่อยเฮ็ดครับผม คือลูกหลานบอกนี่ล่ะครับผม อย่าลืมครับผม ถือบัตรหนึ่งใบ เดินเข้าคูหา ให้เจ้าที่เพิ่นเฮ็ดรถ เพิ่นสิหาเบอร์ให้เฮาดอก อีหล่าหาเบอร์ให้พ่อเด้ หาเบอร์ให้แม่แน่ ก็เดินไปตามเพิ่นบอกแล้วบัดนี้ บ่ต้องยากครับ บ่ต้องย้านเฮ็ดบ่ถืก เพิ่นบอกหมด เจ้าหน้าที่เพิ่นบักหลาย เพิ่นสิบอกเฮาเฮ็ดไปตามเพิ่นนั่นล่ะครับ แต่ว่าโทรศัพท์ดังอิหยัง อย่าไปจกโทรศัพท์มาถ่ายรูป อย่าไปฉีกใบลงคะแนนเพิ่น มันผิดกฎหมาย อย่าเด็ดขาด เพราะอันนี้ครับ อย่า แล้วโทรศัพท์ดังก็อย่าไปถอดโทรศัพท์ออกมา มันก็บ่ถืกต้องผิดกฎหมายคือกันครับผม หั่นล่ะครับผม เฮาเฮ็ดภารกิจเฮาแล้วก่อน เฮาค่อยย่างอ้อมๆมา ให้มันแล้วเรียบร้อย ออกมาค่อยมาว่ากันครับผม ก็คลิปนี้ก็ขอฝากให้พ่อแม่พี่น้อง อีโปะอีเปะ พ่อแม่ พ่อใหญ่แม่ใหญ่ ลุงป้าน้าอา ให้เป็นคลิปสอนเนาะครับเนาะ วิธีการเลือกตั้งนะครับเนาะ บอกให้เพิ่นรู้จัก ผู้เฒ่าผู้โตเพิ่นรู้จักดอกครับผม ยิ่งงวดนี้แฮงหลายไปครับ โอ้ย ทั้งเลือกพรรค ทั้งเลือกเบอร์ ทั้งประชามติ ตาย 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 ยังว่าม่วนเลยเฮ็ดคลิปมาสอนอีพ่ออีแม่ ลุงป้าน้าอา อีโปะอีเปะ เนาะ ให้รู้จักในการเลือกตั้งครับ เข้าไปก็มีบัตรหนึ่งใบครับผม เข้าไปโลด เดี๋ยวเจ้าหน้าที่เพิ่นสิจัดการแนะแนวแนะนำเฮาว่าเฮ็ดจั่งใด จั่งใด จั่งใดครับผม ที่สำคัญโทรศัพท์ดังก็อย่าไปเอาออกมา อย่าจกออกมานะครับเด้อ สอง อย่าไปฉีกใบลงคะแนนเลือกตั้ง สาม สามเป็นหยังฮู้บ่ครับ สามนี่คือเฮ็ดหยังให้มันชัดเจนครับผม ฉีกกากบาทชัดเจนครับผม เฮ็ดแบบให้มันชัดเจน อย่าไปเอาเยาะแยะนะครับเด้อ ฝากไว้เท่านี้แหละครับผม เดี๋ยวคลิปหน้า เดี๋ยวลูกหลานสิมาเว้าให้ฟังใหม่ครับผมเนาะ ให้พ่อใหญ่แม่ใหญ่ลุงป้าน้าอา อีโปะอีเปะก็สิเข้าใจเนาะ เนาะครับผม คลิปนี้ฝากด้วยนะครับเด้อ ช่องลุงนัทแชนแนลครับผม คลิปนี้ขอลาไปก่อนครับ ครับผม สวัสดีครับ